안녕하세요. 흥삼이네 식구 여러분들 반갑습니다. 흥삼입니다. 흥삼이 아빠입니다. 예, 오늘은 여기 이제 오리고기에 이렇게 이제 숯불에 구워 먹을 건데요. 아버지께서 이렇게 잘라가지고 이렇게 만들어 주셨고요. 여기 같이 먹을 부추무침 어머니께서 만들어 주셨습니다. 한번 야물딱지게 먹어보도록 하겠습니다. 무쳐. 네, 생각보다 잘 된 것 같은데요. 맛있다. 음. 맛있다. 음. 아,
좀좀 뿌려. 많이 뿌려도 빠져나가. 뭐. 그럼 제가 너무 많이 먹는. 아니.
그럼 이거 제가 구워 드릴 테니까 이거 드세요. 아니 이게 한 마리가 2kg인데 먹다 보니까 양이 얼마 안 되네. 우리는 안 밀려. 예. 그럼 아빠 여기 가운데 오셔서 혼자 드십시오. 제가 여기 앉아 있으면 또 좀 제가 먹고 싶어질 수 있으니까. 아니면 소고기라도 좀 더 갖고 올까요? 저기 한팩더 끄어볼까? 불 좀 많이 약하긴 약하네. 이게 안 되는데. 제가 봤을 때는 이거 그냥 안에 들고 가서 후라이팬에 구워 먹어야 될 것 같습니다. 이거 숯불이 중간에 너무 세서 뺐다가 방금 다시 넣었는데 또 좀 이게 많이 약하네요. 이거 지금 방송이 이런 식으로 되면 너무 늘어지니까 이거는 일단은 끝나고 저희가 구워 먹도록 할게요, 여러분들. 오늘 어떠셨나요? 오리고기 숯에 구워 먹는 건 처음인데 네네. 혼자는 해봤는데 아주 맛이 괜찮네. 근데 저는 그 오리고기에 대한 선입견이 좀 있었었거든요. 왜냐면은 거의 뭐 훈제로 대부분 먹고 아니면은 뭐 약간 이게 불고기식으로 해서 이렇게 먹잖아요. 근데 이게 구워 먹으니까 이렇게 숯에 구워 먹으니까 완전 다른 고기입니다. 이게 저는 약간 이게 새잖아요, 이거도. 닭 같은 거잖아요. 그렇지, 그렇지. 오리랑 닭이랑 그런 같은 카테고리니까 전 약간 닭에 가깝지 않을까 이런 생각을 했는데 이게 구워 먹으니까 약간 흡사 약간 양꼬치 같은 양고기 같은 느낌이 살짝 나고 뭐 소고기, 양고기 뭐 약간 오히려 닭이랑은 좀 이게 말 안 하고 먹으면 맞아, 맞아. 오리라고 생각 못 할 것 같아요. 그 진짜 저는 약간 원래 훈제 그 슬라이스 쳐져 있는 훈제 오리 마트에 파는 거 있잖아요. 그것 때문에 좀 조금 안 좋아하거든요. 근데 이걸 이렇게 해서 먹어보니까 너무 맛있네요. 왜 이렇게 이걸 왜 지금 와서 먹었는지 모르겠어요. 근데 연구를 못했지. 근데 우리 마을에도 네. 보리 유명한 회전 요리 있어. 예. 한번 모임에서 자주 가는데 네네. 집에서 이래 해먹기는 쉽지 않지. 아, 그렇죠. 그 오리 이렇게 구워서 파는데도 잘 없긴 하잖아요, 사실. 네. 근데 저는 진짜 너무 맛있었어요. 다음에 또 먹으려고요. 아니, 근데 이건 진짜 이거 안 되겠다. 이거 방송 끝나고 후라이팬에 다시 구워 먹을게요.
자, 여러분들 오늘 너무 맛있게 잘 먹었고요. 저는 이거 너무 강추합니다. 예, 여러분들도 이거 오리고기 이렇게 숯불이나 뭐 이렇게 좀 구워 먹는 거, 소금구이식으로 구워 먹는 거 한번 드셔보시면 만족도가 굉장히 높을 거라고 생각합니다. 자, 오늘 너무 맛있게 잘 먹었습니다. 녹화는 여기까지 하도록 하겠습니다. 녹화는 여기까지. 뿅! 감사합니다.